ఈరోజు మనం మటన్ హరీస్ చేస్తున్నాం. దీంట్లోనే ముందుగానే మంచినీళ్ళు మటన్ యాడ్ చేద్దాం, పచ్చిమిర్చి కూడా యాడ్ చేద్దాం, ఆయిల్ని దీంట్లోకి యాడ్ చేద్దాం. పూర్తి స్టేజ్లో బాయిల్ అవ్వదు, అప్పటి వరకు ఆ ఫ్లేమ్ పెడుతూనే ఉందాం. గోధుమ రవ్వ ఉందో దాన్ని ఒక 2 గంటల పాటు నానబెడతాము. మినపప్పు, శనగపప్పు పిండి, ఆ పిండిని దీంట్లో కలిపేద్దాం. గోధుమ రవ్వతో పాటు ఏదైతే పప్పులు మనం నూరుకున్నామో దీంట్లోకి యాడ్ చేసి కంటిన్యూస్గా మిక్స్ చేయాలి. మటన్ హరీస్ నిజంగా అద్భుతంగా అయింది. ప్యాకెట్